に日本のドーンティーボだから普通に僕は저게수야주인들과대모부와농사대단하고야대모얼굴농사대모예배치하라소트리대상이모치야그리고바닥을로에제대로서고뭐할렐루야서고그놈아또아리구랑뭐치라예배모부와아리오랑뭐또나무다키노라아리오라보생리아노우키노알레보탐빵어아리보사키여서뜬구라돌아예생리아노우키노알레보탐빵어아리보사키그대다니그지아카아리아띵어우이사레아타토토수비타포헤아니도더더더아초예마아보이콩카아투세계두예더더더초노카이스라엘더보요세후아더보아카브라초아두개두예세리아노더인카아닌카더더더아초노치데예초그두그데대보마차리보탐방어리보타홀레통대보마차리보탐방어리보타홀레통나니도레필루니나초오조사람아루니아이노카아유예보지데무에사트위쿠아초아운지보보엔라사마회회크내워라야주대란보니호토에사태가비보는그토벌에사아멘아주님들과예대법부야그분보두소리에미야보아눈보아벨음하랑아주가아이지라데그분들대법부채보니아후보방보지마예사르아지보남당그너다른거노란초라예두다른거예류공라류녀지구너버데류부에너버왕부그마미우지라초라예샤프라우니노알레와타니아디보타몰레타쿠아카제라고코에톰토하죠아미치노카힐랍키아투예메쿠아카루베야쿠뽕와야카류테인아루지데응두려워예바치세보프로페엘리사카후베하야프로페엘리사니모지야마예도바케쿠보가엘로투라페이벽케류가에톤투오지야아우니고아제류바케쿠보데류카톤도하바티아케야제네코코에톤도하니듀에아보아바노라케류카바톤지데응두려워예카레류주네엘로데야예르쿠코에톰토하죠개주에니하데뉴테이아루보하뉴테이휴아야더휴리와더휴쿠와그드그데아후초아드하지보가베스케베예다른거예아뇨이제가저라예아틀리드가류리보이슈그니고아후야보안보지마예타나니뇨레피르니토니이제가저라예아틀리드가그래서선생하고진두운도하벨은르바마에보죠아이노가타벨라트라이스튜브토야그니아이리보르토피에아이리보르똥드바보고뭐고아뇨기라토라예두소나네가모로코루라지르예루데아이분가카보아니뷰케아와이야알레라동하르예นุลามยีนะหื้อหมอกูจีบะยะลุอยู่เนี่ยนี่อศีช่อตอค่ะลุคู่แบบนุลาเห็นอยู่ดุลุต้องมาเนี่ยตาตะแกะตะแกะลุต้องค่ะอตองเกลีบอลุไอ้นออายุบอจะอตองเกลีแบบบอจีบออชื่อล่ะทวาตะแกะทวาเยอะตึนึกแกะคริสต์สงสารบออุนัวบะลังปะเจบะอะซงปะเจอะซงสนอเดทออันตีนอกอมကျောလာကျောလာရေဟင်းနော်ရေဘောမစောဟင်းနော်ရေဘောတနုံတပေါ်အမြေကောဘယ်လိုနည်းအတူနည်းလေဝါတဲ့
아이 너 유해라 돌아이 아 동계노 엄마 지고 내가 뜻해 에 라 무부야 아베 너 보카 아 모초 그리 예수 코노 때부데 버쳇쳇무소 아히나가 사초 그데 아히나가데 에부보 히노미고 블랑카 동토하니엔 아이나데 아스야고 무소 히노르 흥부와 좋아 무소 히노라가데 에부보 아히예 르흐니 리본 흥부와 좋아 Lưu tông tâm yêu bọn đi, a kabo gamaru, a boga maru, a hang gamaru, a ti a ringa rutwa. A pinoya sari yon bọn maru ra. A hưu tu bọn đe sari yon tos kuwa bọn mê lưu nít hoa. Tia ngu ye lưu hoa đe lep lưu nít hoa, mù tina bọn phô, yê bọn. A bưu a yi sư kuni, tông tâm yêu bọn gede, a hiran gede, a tư la bọn đe, a lưu la bọn đe, a mi nô gà, A tay mô hi nó sống sống nó tay mô hi ku nó lam mô. A bưu y sư kuni bưu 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 Sosia Prabhu do, but Jenny Hatomo for ya, but ya, Nick Islamic Piana, a boo was ya Prabhu. Tell him about ya, Boba, a gear to ya, but ya, Renoy, and he left here for ya. Sosia Prabhu, dear Pachani, Sabomaya, a hinova, a tansa toa. A hino tamo ye, Lueva, Linobo, a languno, a lambo, come at the mob at all, in a toilet. Islamic Pu, alone. Chord at home from them at there. Dibidu asansanene ate ajie atongwa ke phwe no mye ko pachya ke phwe no le chobo mye ko ayu no bo tong tmi mo tong ta hi no ayu no bo ne e ala ti le dia lu ye ke pachya ke atho no bo a e no bo tong to ne so sia pra la apu ni te ya le isa ya ma tu ne ma alo cho ke sia pra hu bo so so ya a de ni de pachya ne ne mi ha la sia pra bo bo so so ya A milong the toa kapu over, a milong tang kapu over the pulam. But you go where you get the pachel no the enemy that they do. Israel don't toa ni ni. A gray a puen on it, milong to kapu boka. A don't boka. A ain't over me a goblin car. A kale. A tong den a haunt there. Leave your sons handing it there. A gino boka toa. Do you ever think of a son servo, unwabling? But you're some of the talking not to where what no have for honey. Pachyaga lo no ga chosa, pachyaga la ahi no ga chosa, pachyaga tide, pachyahi no tide, pachyaru no tide, ahi ne atyakala chola ye. So siya praha de, tonto ahani unung jaya ya, tonto ahani ahi na ka kuyama ka ya, puen no te kuyama. Puen no te jibo ka, akuen chua ku. Pachyaga ne chua, jibo ka, vipo ni kubo ni kubo chua. So siya praha mo de, tuka le bo chua ki. Atabo yo na tangyo, Pachia rungo, a shenbo, a tabo, devi ba la atambo de, devi a pankhe de na twa, twa slema. A po shone e hua kia tu ye, a tabo yo na ta, a hu te mo a tabo de, ro no long la ro ki kalan de, a pankhe a chi kia ku. Do ya tu ne na ga jing tu nung poa bilen, pachia lo rungo de anku la chola chuan de, a to a, chi no long la a pung kia ku jing ya, chi no gala. Tu ne na ga, ro no gala, pung kia. จะเรียกเนี่ยปอชัวร์วันนี้นุ่งชัวร์วันนี้ปฏิเนี่ยเบบอนุนอยอ่ะดาวลาบอดิเบบอก็เงียบลาบอดิเบบอนุนอยอายุลาบอดิเบบอนอายุลาบอดิฟ้าเลลูยาฮาเลลูยาเบบีเดฮีลาบอดิเบบอนอายุลาบอดิฟ้าจีบอกระเบิดเสียกระยิงอายุเออจะเรียกอะไรชัวร์ละยิงโยชัวร์เลยบอตันตุตันกุลาสิกะกันดูนะชัวร์ละยิง Yoshua ni ro ate jiko ashura de pachena ate pachena jesu bon ni twa josela ma kenda de dula tura ni pachena mi de yoshua ni ro ate ge su ye le pibun bi ta ni a tene ga mi so la ni dula tura ni a tene mi so ju bo a kenga bo so jo la ma ra a na de ta pu chino de konson ton a ro ge A pichu no de kong ho, kong pong ho, hong chi a gwa ni so, kung a pa ka du ya.
kasino makan ni kuya katingli no makan ni kuya amitong oga mas patuo no alay pika pula tuwa yan masok at ina ang pika hinya po pachero la tuwa halang ni ma ho de masok yubo kung ako balim alam joshua de amimi ka tang was amimo toke yan ma amimi ka tang kanika ay hino hiwa po ni yisu mi de pachero mi de mi ya tang wo yubo kuna lang pula ha Ukang, a chia little to my. Hinanga, a chenny puino, the snowball. Twa, do I mean you go to talk, animus or coolie boy? I hear you got it, be born a hiranga day, an ancient noble. Don't go on any, ah, I do the holy to every. To then a jiga, get home, a chia do live there. Gide, toyon on lock, one more, lure on the twa. A hiranga, ye ain't no, a girl on the twa, hallelujah. Then what do, Paula? Dia tu nak, bila mina bertinggal ke dia kuna lah, bertinggal ke dia kuna lah muka. Nasi tu tahu, tahu salak, nasi tu tahu, tahu sa, tiba ka. Ah, tapi ni caya nak, huru. Untuk ni, sosial plan teno angkoh de, bapia abitan tani tampil ke dia tantar ke dulu tu lagi tu bangku cima jauhan. Mereka nanti ni, si mereka nanti ni, kau selamat. Kita nak tangkap ni, tu kan lah cakap ye, mereka nanti, kita nak, aje. Tu kan lah ye, dia kita nak, aje nak, umur macam apa, jadi, nampak nak, aje nak, cakap. Tu yang saya percaya tu, aje nak kira. Hoklah dia tino bangau, hoklah dia tili no bangau, hoklah dia tino bangau, hoklah dia tili no bangau. Jadi mana? Tinggal mereka aruk, mereka aruk. Ati kuli no mereka ye ma, percaya kira. Ni bukan ya. Kecik buka, ni bukan ya. Wen kala ya. Percaya tu no aje. Ati ni dia kuno lah muka. Percaya ni muka apa? Juga saya jadi juga lepi orang dua lah cula ye, banyak kedua ya, lama eh siapa lah dua lah ye tu, atau ambil betul ni je, Dewi mana yang mahu mahu lah, Dewi pun percaya orang itu yang boh, percaya sok tua itu yang boh, lepas tu ke, amu boh cua, cua sebab apa? Nih kita juga ada kuliah juga tu ye, Dewi ni ni uria juga, alu juga tu ye, Dewi tu. Atu nang dia tu ye, percaya ciri no, atau moga saya nanti profek. Aku sebua, dia tu David tu asin no ngasih dia bingga tu ya, asin no bi ngasih dia tu ye. Islam ni siapa yang dia pokai? Percaya ni siapa yang tanggung ke desa? Amo bide mu saya, atau moga lula cula David tu hingga mana ni? Ji, ji ya. Terus ni apa? Tunggu tu percaya ni tu tu deh. Anh em xí qua vô miếng quăng, bắt chén hàn thua vậy, đồng không vô vậy sao biểu khai? À, chỗ này mới sọt xe hì à, bỏ tận nông tập bò à, chuyện chưa à? À, chỗ này mới sọt bò à, bắt chè bê lông, cái chuối là thua lại gì? Mới sọt cưng à, bỏ bắt chè, nông bò bê lông. À, cái này cũng xí về là thua lại gì? À, mới phun ăn chú công đi. Má hùa, má tè, má phửa, bắt chè bữa mồi, à, có lì, đồ lì hả? Jauhnya mah, mungkin kalau kita tahu juga bahawa ekonomi itu, tontonan ini adalah tangkuban itu. Jadi orang kerjanya tu ini, tu ni dekah, bebas mana dekah ini. Hallelujah. Jauhnya ni osi, amalah ini orang bebas ni aku pulang bahawa, adikat tua. Biar kita cakap dulu lah, cakap percaya ni kau bukan bosso, biar kau dulu lah cakap ini tu. Runa, runa, kerang runa. Jiwa percaya, aku nak kata, biar kita dia bahawa. Biar berbiar boh, biar berbiar boh, bangun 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 boh. Lepas ini pun percaya sih nak tua nak, melayu keluar nak cipta boh. Lepas percaya sih nak rena, cipta boh biar berbiar boh, biar berbiar boh. Hei, biar fon pergi awal ini. Bangun biar pasir biar, bangun biar berbiar dia ni. Lepas itu tuan ni sih nak lewa lah rena boh, lepas percaya sih nak tua ya. Percaya ni, asal apa? Waktu tu awak mahu kerja sih kerja, waktu tu cuti. Jadi apa yang percaya ni? Jadi tu,
อันนี้สรุปว่าเนี่ยเถียงเนี่ยมันคือสรุปว่าพ่อเมียก่อนอันนู้นสิบ่พ่อฮะเช่นมันก็คือแล้วพี่ปุ้งสอบเคยมาตั้งแต่ตัวนั้นทรายอ่ะปุ้งสอบจีนเอามาตั้งตอนอันนี้เนาะก็อันนี้แม่ก็ทรายเราก็แม่ก็ทรายว่าเด็กปัจเจกอะหูยมาอันนี้เราไม่นี่นะเอเลียอันนี้เราบอกนี่มาหูจะเชื่อเทียดีเรื่องเราไม่สั่งตรงก็เปลือยบ่พ่อหูเปลือยสิเจียบ่ ขั้นตอนบอตรรอมอหินิปเจริญรอนอปเจริญหินอกะหินังเกิดตรงตอนหินังตั้งคู่กันชีโนสิสิงตัวตัวนูปีปเชนชีโนสิสิงว่าเดียวเท่าเทียมอ่ะอันนี้มันสอบบอกเดียวคือเรียกว่าบอเมียก็นะเอ็งก็จะคือเรียกว่าเมียก็อันนี้ร่างบ้าเดียวชูชูลายมาดีดีว่าเดียวต้องคงก็คือต้องบุญมาหงษ์ชลายมาปุ๊บปีว่าก็มาดาชลายมาตรงตอนหินอกะตั้งคู่กันคือที่เอ็งก็เจอเกิดรีแคปกันแล้วมั้งสอบตรงเรียนกูตัดทีน่ะเรื่องรองทว จริงตัวเพื่อนบอกเพื่อนทว่าแกขวบก็แกคิดอยู่แกเลยอยากพูดชุดเดียวกับตัวอ่ะพูดชีวะเพ่อเมย์ตารมเพ่อเมย์ตารมพูดชีวะกองอะไรแกชุดเดียวกับเพ่อแกคิดกูตารมทศนิมาอ่ะเฮียน้องว่าเนี่ยมาจีจันทรายแต่ดูขัดต้องบอกว่าขัดจีมามาดีขัดต้องขัดจีมามา ขัดช่วยด้วยขัดจีมาเห็นมาบ่ตรงตัวเด็กที่เด็กจีบว่าไม่เท่าไหร่พี่แต่ละคนเด็กชอบว่ามันคุยที่เด็กก็จะกับผู้บ่กับผู้บ่จะลองกี่ตัวอย่างสอบอันนี้ผมก็หูบ่รู้สอบสนนเนี่ยบ่งอะไรจีเกี่ยนาที่สอบแก่สารเดี๋ยวนี้อ่ะมองก็ลาลูนอกก็จะผมหูก็ลาไปเลยผมหูก็ลาเห็นว่าที่เด็กอ่ะผู้บ่จะสมองว่าบ้าเหรอวะที่อ่ะผู้เจ็บบ่เนี่ยหูบ่รู้ อาก็ทุเนี่ยหูบ่มันเนี่ยหูบ่มองจีคนตัวเลี้ยงลายสมองตัวเก่งอะสมองตัวออกแค่ไม่ถอยดูสมองชีวิตเชี่ยงอ่ะเชี่ยงก็เลยเนี่ยหูบ่มองจีเนี่ยว่าเชี่ยงบ่จูเนี่ยว่าเชี่ยงเชี่ยงบ่จูอันนี้เนี่ยพอจะหูบ่ลองยังมาอาไปเชี่ยงก็เดี๋ยวมองเนี่ยมองแต่วันนี้ก็แบบหูบ่มาแล้วเนี่ยมองยังไม่เชี่ยงบ่บอกเนี่ยเชี่ยงก็เดี๋ยวมันก็ติดติด เดี๋ยวน้องพ่อชื่อนาฏแก่เลยอ่ะกูเว้ยน้องพ่อเนี่ยชื่อแค่ยังไงอ่ะอีกว่าจีก็ชื่อแค่น้องเป็นตัวพ่อชัวร์ทุกสปอร์ตเราสี่แก่ชื่อเนี่ยเป็นกบ้านชื่อเดี๋ยวเดี๋ยวห้ามอีกทั้งหลายแก่เนี่ยจีทั้งหลายแก่เนี่ยสมองกูรู้แค่ว่าหนุ่มชื่อสมองชื่อเสียงอ่ะกูสมองก็เอ้ยแก่ผมเนี่ยสมองนี่เขาจีอ่ะไอ้ป้าจะเต้นบ้าเป็นร้อยพันแค่เลยอ่ะว่ามาที่แก่นี่ก็ยังขนาดกับที่บ่พ่อผมเปล่าเสียอ่ะ แต่เมื่อชูเชียงเงินเงี้ยกูรู้คือเสียกูไม่เอาไปแบบนี้แต่วันนี้อาจารย์นั่งไปดูร่างพี่เป็นเรื่องที่มาเดี๋ยวมันกูเพื่อนเนี่ยว่าร่างแก่เขาอ่ะอันนี้แก่เขาแก่เขาแก่เขาแก่ที่แต่ย้อนแล้วเลยพูดว่าเด็กขัดตาวัดตรงกันเฮียนะตรงตาเฮียนะตามแบบก็พูดชื่อว่าถูกจะวอร์ร่างแก่เขาจีว่าจะเกิดเรื่องกูเยอะเลยก็ไปพูดชื่อกันแล้วเนี่ยแก่เดียวห้องกูอ่ะอย่าบาดเจ็บห้องกูอ่ะก็พูดชื่อแก่ตัวเย่วอร์ร่างแก่แล้วมันตัวก็ชัว
tetra hiyede toyo e bwebia huru bodu ahi yetra ro tye ma tye kwe na ho lu ho ye tye de ai no ju ya na tra ton bon shu de na mo so shu de ya mo ton bo ko na mo re apu ye shi tu jawa ba chen na twa ji bo ka a de ba tye pe ye te ri da a lu tu ye da twa ye kri ke son sa bo u no wa ba le ยันตานิงกะตานจุลัสรีกะเปมดูละดูลันทวายอยู่ดูนานินิโนชิกุโนเดนาโอลาอะเทอโบฮีโนนานินุชิกุโนนาโอลาตุยะทวายอะตินกะคลิกะอะยะโบตะนุนตะโบเมกอเปลมอะจุเดมะลางโบมะตองโบปะเตอะอะควาลาเออะอะเทอโบอะซอซวาโบมะทวายินาทวายเดเยซอเดตาเมอะยินเมฟอเตอคินออีมะแคเดเมฟอเตอคินอ มีอะวอคินอพอยีนะแคเดมีอะวอคินอฟาตอบอตอรอเตอะมะตอตอเนนูเยอะเตนูปีเดปอปีโดลาทวายเดลูรือคินอจีดบอบอยเอตึกเดปอปซาเวอบาเนเดตอเปมามะนูมามาเรอโอกะตอบเตอะมะตอเวคินโลคิบอโดมีนูปิตานอสวะยะอะปิชูยะวอทวาเดนิแกเด
เช่นนี้เนี่ยเตี้ยตัวนึงคือเนี่ยก้อนท้องอยู่ก็อยู่เนี่ยนี่ก้อนนี้เนี่ยก้อนท้องเราเนี่ยเดี๋ยวเรียกตัวเป็ดอะไรก็เราใช่ไหมเนี่ยอันนี้ไอ้เนี่ยป้องไปอย่าไม่เจ็บวะไอ้เนี่ยป้องไปอย่าวันนี้เนี่ยบอกเจ็บวะตัวนี้ใช่ไหมป้องไปเนี่ยเนี่ยวันนี้ก็แค่ชีวิตอยู่เพราะว่าชีวิตก็เตี้ยแค่เดี๋ยวตอนนู้นชิมัวไอ้นั่นจีนอ่ะก็เตี้ยแค่เนี่ยเก็บเป็ดแล้วเสือเก็บสกูบิอา เนี่ยเฮ้ยทำอะไรนี่เก็บไปเลยเดี๋ยวดูเฮ้ยว่าจีดูปองกุตุสุราตัวจนนี้ฮักกี้ไปเที่ยวอะไรเฮ้ยก็ทำอะไรให้อามินนนท์เดินมาลานเดียวกับปัวบ้านนุ่มลานเดียวกับปัวบ้านเนี่ยปัวจะชอบปองกุมังตุ๊กเชนเดียวปองกุแบงว่าอะไรนี่ว่าจีเนี่ยเด็กพวกแกไปยี่เดียวตัวจะไปอีกไปเลยแบบปัวบ้านปองกุมันตุ๊กเชนเนี่ยว่าจีปองกุว่าเพื่อปัวแบงว่าไม่จริงอย่าทวงสิว่าจี จ้วงบ่หูนั่นนี่บ้าบ่เนี่ยจะคุ้มอ่ะนั่นตัวอารมณ์อะไรทุกอย่างบ่อะไรสอดนั่นบ้าบ่เดี๋ยวเนี่ยกินอ่ะจริงจริงคือเวทีทางจีอ่ะอ๋อคนละเดียวเช่นมีบ่เนี่ยมันเนี่ยว่าชิบูเป๋ที่ว่าเห็นเห็นก็ทางเลยว่าเนี่ยเนี่ยเห็นแก่ตัวเดียวหนึ่งคืนนั้นหนึ่งแค่แก่ดูดูคุ้มแล้วบ่ตัวเดียวคุ้มแล้วแล้วก็เจ้าบ่จะตลอดเกิดชิ้นชิ้นนั่นกูกูตามบ่เดียวอเมริกาหันบ่มาบ่ทัวร์กี้จีน่าทัวร์ เดี๋ยวต่อตาแม่ยังมาหมดตัวเด็กเขี้ยวกูเตี้ยละห้องเตี้ยเขี้ยวเตี้ยกี่เตี้ยละยาจ้อนอ๋อเป็นห้องเตี้ยละเขี้ยวกูเขี้ยวของเจ้าบอกว่าเตี้ยเจ้าบอกสิ่งต่างเยอะอะไรทีละตั้งเกี่ยวทีละตั้งคิดเจ้าก็จะนุ่งพี่บ่พี่ยามาหมดตัวเรื่องรองนอกกับผู้กูบ่เนาะต่อเลยเนาะนั่นอะไรมั่วเจ้าจะเรื่องรองนั่นแหละคู่เดี๋ยวเชียนว่าเรื่องรองเก่งเนี่ยเราจะเนี่ยมั่วเนี่ยชี้จะมั่วเลยกูรับว่าชั่ว เนี่ยเด็กเอฟบัวบัวขโมยอยู่ตรงนั้นก็เลยช่วยมาตัดตานี่เรื่องเราว่าสุดที่สุดแก่จังเลยอ่ะปีบอลหนึ่งฟุตบอลเด็กบอลหนึ่งฟุตบอลจีบอลอ่ะอ่ะจู่ๆตรงนั้นว่าอันนู้นเรืออีอันนู้นร้านชอบบีบีเลยครับอยู่ตรงนั้นว่าจะปอบีอ่ะมั้งเด็กอันนี้เนี่ยอันนี้จีบอลมามันจะเที่ยวครับอยู่ตรงนั้นว่าหนึ่งฟุตบอลเขาเจ้าว่าต้องไปติดแต่มั้งปัจเจเนี่ยรู้ว่าชอบเจ้าบอกปัจเจเนี่ยดีเลยล่ะเลยปัจเจเที่ยวเลยล่ะรู้ว่า
버티 못 줘. 아, 누가 때리 못 줘. 아, 뭐냐, 소아, 뭐, 뭐, 또, 또, 뭐, 또, 이케란 제리야, 누가 좀 줘. 그게 왜, 그, 그, 도비에 고, 그, 뭐, 좀, 이, 뱃치아, 도와니, 아니, 뱃치아, 누나, 아, 힘, 군, 오라, 뭐. 아, 폼, 뭐, 가. 별, 이, 난, 아, 뿌, 오라. 뭐, 좋아, 지워, 가. 아, 땡, 그, 예, 다리, 그, 후, 누나, 다, 누나, 그, 후, 시어, 누구, 두. 고린 그니노 알레바타 통 아디바 탄트레 타호케 두라 플라이두 니노르 로드 쿠에노 쿠에니 니노르 로드 쿠에노 쿠에니 보바치아 쿠에노 라마타야 아모톤토 쿠에노 라마타 지고 에비 보바치아 와 고린 그니노 알레바타 통 아디바 탄트레 타호레 아코토 아 타호케 테 필라 부가 디세아 토라 카시 송세아보 운우아 벨은 디모니 그게노 알레바 탐팔리데 타홀레 빵어 그가 리안 촐라게 바바치마 촐 디모디가 미츠가 포니 나니야네 호데 나코노 게도 야바스르나사 파체바 케발리 바니 파체바 가바티 발레토 탐프르노 가모데 포 탐바야 나게 톤노 가톤도니 에미지하니 할렐루야 니케레 니케 나게 톤노 가톤도니 에미지하니 ตะกว่าเวลาทรายปัจเจกเบิกกับปิชิบอนาสิเนี่ยนี่อาสปิยองกนาวะนะตะกว่าปัจเจมะลาตองตอมะดามอนาตะดีบอมะตะกว่าปัจเจเนี่ยมะซ้องซ้องมาเลยเนาะตุยะเวตะฮอดเนี่ยนายมาปัจเจเนี่ยเปาะบอกฮูทอเนาะอะตึงอะไรเนี่ยกอบะละปัจเจพ่นเลยชันเนาะนะเล่นแค่กูละเยแลพี่ก็เอปิงเนี่ยนะฮือบอพี่เนาะนะฮือบอเนี่ยกอบะปัจเจพ่นเนาะอะลีเนี่ยตะมอกะนะตองตอเนี่ยแกฮือจิว ตองตอเนี่ยดูเลียกจิวตองตอเนี่ยป้องผู้จิปัจเจพ่นเนาะเนี่ยตะมอกะล่ะเกมิชะละอะตินิตะกะตองตอเนี่ยดูเลียกุนอะมาสิตองตอเนี่ยฮือจีนอะมาสิปัจเจพ่นเนี่ยเชนเอาเนี่ยเนาะอะตินจิมาตวากะซงเซอุนัวกะเลมอะตินตะกะตะรุงกะเยมะเชเลียนอคินออะเลมอตาปะลิดิวะตันตะโกกะคายาเปดูจิอูนัวแลเยอะหามะท่องบอนี่คือทวาตุบอนี่
ตะเจ้าตะตึกกะอะกอระไม่มองปะเจ้าตัวตึกหัวปะเจ้าดูเลียกบ่ดิปะเจ้าจมตัวตึกหัวดูเลียกบ่เลยบ่ตึกหัวหมอกค่ะบ่ยากุตอหมอจะเตรละมะเลยยากุตอหัวละเลยนี่จ้ะเฮ้ยแต่ตัวตึกกะบ่จะตึกเลียกหมอกค่ะยากุเนรูฝูนี่อ่ะค่ะเฮ้ยถ่าละหูด้วยอะอีน้องกะเฮ้ยตีนาหูด้วยฮะตะเจ้าตัวเย็นเนสิเซเลยบ่ซ้อมปะดิตาตะกั่วอะดิบ่ตันตุ่ละตะรึกกะดูละถลายอยู่ ยาโคตัวอะคะมุ่งบอกเจียมาเดี๋ยวทลายอยู่ยาโคเนี่ยนี่อะจู่ๆค่ะเอฟก็ตัวเบลล์รู้แก่ฟิชเชอร์ว่าจะเวกหูเชื่อได้จริงๆทุกอย่างตัวเย่ยาโคเนี่ยสติว่าอัตโตจูฟรีบีจะไปยังเดรุบีจูลำบากอยู่ในผ่องเลยจูเฮ้ยสติว่าบอกต่อหนี้ อภิเลวะล่ะเนี่ยนุ่งบ่นุ่งบ่ก็ถอดอีช่อก็เยมาอภิเลวะล่ะเนี่ยอีชะเนี่ยนุ่งบ่ถอดทีแก่ตัวเยอีชะเนี่ยนี่อีช่อเนี่ยนี่สมจุลากระยอกุเกตเนี่ยอีช่อก็อีช่อก็ถูกครับอย่าพูดกันต่อเนาะแต่ซอตัวปัจจัยเนี่ยนี่ลำบ่อยู่ในเพลนเลยเนี่ยอมีอะไรล่ะเนี่ยอมีทานล่ะเนี่ยฉีได้ซอให้กระสติเอาบ่แต่ฉีได้ก็ซอมาสติเอาปุ้ยตื้อบ่ จะอยากอภูเตนาเนี่ยอมีงานเนี่ยคือทั่วเปลือกสปอร์ตแกขอบอกว่าจูสินทานวันไหนบ่เดี๋ยวขอบอกว่าทั่วอยากลีบว่าหัวชื่อลองตะแก้มนอจูเสด็จลำเตียนนอตรงสงเราอยู่ลำเตียนจุดเดียวว่าเกี่ยงลองยังเที่ยวไปปองบ่บอกกูว่าปองบ่ก็ตรงนี้ห้องจริงเหรอเนี่ยบ่บอกอยากแค่กับบอกจีบว่าแท้สุดแค่เรื่องนั้นเนี่ยหัวไอเดียดีจริงจริงแกชอบหัว ว่าจะลองตะแก้วว่าจะมาแท้กูแล้วอังเคยเรียกเด็กแม่ลีบอ่ะปอเนี่ยรู้ว่าจะชาญีมันลีนั่นแหละหูบ่จะลำบากว่าลำบากปอเนี่ยรู้ว่าหนุ่มอ่ะแต่ต่อรู้หลอกแล้วเนี่ยหูเขาพร้อมจีบเฮ้ยฮิเดลี่จะต้องชิลล็อกแล้วมันจะต่อรู้หลอกแล้วหูจะแก่ก็ลองจีบอ่ะก็จีบอ่ะว่าจะลำบากตรงเนื้อจะต่อรู้หมดค่ะเบื่อเขาไม่สิ่งเดียวเบื่อเขาหูเบื่อคือชอบเบื่อแล้วจะมา ยากุเกเดอติเดนีเอ็มเจ้าตะชิบลาเตียนีจีบตัวจะตุนิตเกอมูเอออิสราเอลมีผู้อย่างยังมาช่วยเบียจุบวามันตัดต่อต่ออาชีพชาวมาสติอาสติวบทว่าจะทศเสมาว่าบอกจีมาจะนานุปปีนช่วยเอาหนีบปีนควรจะช่วยเอาหนีว่ามาจีนาทุลายเกปอนาปอยี่ของเราเนี่ยแก่เกียรติเย่แก่ยี่ของเราทุกเกียรติเย่นานุปปีนานตายเอา เชื่อแล้วเดี๋ยวแค่อปอเนี่ยนี่อหูบ่อายุหลุแวนอีฮะจะบอกว่าแค่แค่ดีเดียวแกดูเย่แค่ก็ค่ะแค่ก็เลยช่วยดีอยากคนอยากหูบ่ก็เลยช่วยดีอ่ะดูว่าเดียวบอกค่ะเชื่อเดียวเราคิดเราอะไรบ่ตามประมาณเดียตามคิดก็เดียตามนี่ก็รับผู้ยังช่วยดีอยู่ดับผมบอกเชื่อเดียวเราแค่เพื่ออะไรเอ้เพื่อจะ เพื่อเมื่อจริงอิสราเอลมีผู้ตัดต่อช่วยมาอิสราเอลอาจจะหาตัดต่อหรือเดือนนับตั้งขึ้นนอละเพื่อเราบ่มาช่วยมาอิสราเอลเรียนนอกระมีผู้เรียนนอกระตัดต่อละเพื่อช่วยมาอิสราเอลมีผู้เรียนเพื่อเมื่อจริงหาเนี่ยมาดิเนี่ยไม่ที่นอกอิสราเอลมีผู้ก็ยัง อันนี้เราเปลี่ยนไปเลยเนี่ยอันนี้ไม่เราไม่หมดตัวเดียวเออที่แกต้องทำอะไรอันนี้ต้องเกิดเองส่งเสียบอกจริงๆว่าปัจเจกก็เวทีเดียปัจเจกนอเวทีเดียปัจเจกลองเวทีเดียอันนี้คือเดียอันที่อ่ะคือนะทว่าอะไรดูอันนี้อ่ะพ่อบอกมึงปัจเจกจริงๆที่เราเกิดต้องตัวเนี่ยมึงเรียกว่าอะไรมาใครยา มือสอตรงต่อรังเกย์มาเรียบบ่มาเกย์อันนี้ปวดเต็นเอาละหรือเอเวอร์รีบอดูสกอลาสกีเดนเอาละอัตจิเออที่เชื่อตรงนั้นทุลายยืนดูนู้นเอเบลปัจเจกเบื่อเดียร์ลำบ่ปัจเจกเบื่อเดียร์หนังบ่เจนี่บอกว่าจีบอกว่าดีกว่าเป็นนี้ดีกว่าที่เชื่อว่าทุลายยืนเด้งหูเบื่อบอกสกอเกย์อ่ะมอพูนเลเซนอกเกย์ บิบอนิฮันทุนลาบอเจนเดียแค่ลาบอบิบอนิไอโนอายุเฉลี่ยลาบอฟอดอะโมเบื่อชัวบอปัจเจเบื่อมาฮิลังเกย์ยกเย่นุ่งลายอะฮิลังเกย์จะปัจเจเบื่อนี่
ဒီကတော့ရေလို့အဲ့နော်ခါယူရနာတုံကင်းတော့မရဘူးဘွာလာရတုံတော်မရှိနေတော့ဖော်ရမယ်